মুসলমান ভাই বন্ধু অল মুরব্বি অল, এই পবিত্র মাস রমজান মাস, এই পবিত্র মাস রমজান মাস, মুবারক মাস রমজান মাস। এই মাসত নিজে বেশি বেশি কোরআন তেলাওয়াত গরো। কিয়া? شهر رمضان الذي أنزل فيه القرآن। হদ্দে এই মাস ইবাত নিজে আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালে কোরআন শরীফরে নাজিল গরিয়ে। তইলে এই মাসর লয় কোরআন শরীফর লয় পরিপূর্ণ সম্পর্ক। যদি অনে কোরআনর লয় সম্পর্ক গরিত ফারন দে অয়, তইলে অনে দামি অইবান। অনে কোরআন শরীফর লয় সম্পর্ক গরিত ফাইল্লে অনে দামি অইবান। এহতাল্লাই মুসলমান ভাই বন্ধু অল মুরব্বি অল, রমজান মাসত বেশি বেশি কোরআন তেলাওয়াত গরো। হমত নিজে এক খতম অইলে রমজানত নিজে কোরআন খতম দঅ। হালিয়া কিয়ামতর ময়দানত আল্লায় যদি অনত্তুন ফুসার গরে দে, অ বন্দা, তরে তুই তো 70-80 বছর জীবনত নিজে 70-80 বার রমজান ফাইয়স, রমজান ফাইয়েরে তুই আঁর কোরআনরে হবার খতম দিয়স, আঁর কোরআনরে তুই হবার ফরিগস, কিয়ামতর ময়দানত অনে আল্লারে কি জোয়াব দিবান? অনে আল্লার হাছে কি জোয়াব দিবান? এহতাল্লাই মুসলমান ভাই বন্ধু অল মুরব্বি অল, ডেইলি এক ফারা এক ফারা ফইল্লেও তো 30 দিনে 30 ফারা এক খতম অই যাগই। এহতাল্লাই মুসলমান ভাই বন্ধু অল মুরব্বি অল, আজিয়াত্তুন লতি নিজে নিজে ফতিগ্গা গরি লন, আজিয়াত্তুন লতি নিজে নিজে নিয়ত গরি লন, জুমার দিন আঁই আজিয়াত্তুন রমজান শেষ অনর ভিতর ভিতর যেনে ফারি এনে এক খতম কোরআন শরীফ তেলাওয়াত গরিগম তো গরিগম। সময় অনত্তুন বাইর গরা ফইত্তো নয়, অনত্তুন সময় বাইর অই যাইবো, শুধু অনত্তুন হিম্মত গরা ফরিবো দে। ফারিগম তো ইনশাআল্লাহ। আজিয়াত্তুন লতি অনে নমাজ ফরন, নমাজর আগে ফরে কোরআন শরীফ তেলাওয়াত গরন, কোরআন শরীফ তেলাওয়াত গরন। যদি কোরআন শরীফ তেলাওয়াত গরন দে অয়, কোরআন শরীফর দ্বারা অনেক ফায়দা। এত্তে এক নম্বর ফায়দা অইলদে কি, মানুষ অক্কল যেত্তে বলে গুনাহ গরে, মানুষ অক্কলর কলব যিয়ান আছে, ইয়ান হালা অই যাগই। এক্কান গুনাহ গইল্লে হালা উগ্গা দাগ ফরে। এরকম গুনাহ গইত্তে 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 কলব ইয়ান হালা সুজুক অই যাগই। তো মানুষ অক্কল যেত্তে নাকি কোরআন শরীফ তেলাওয়াত গরে, মানুষ অক্কলর কলব যিয়ান আছে ইয়ান আস্তে আস্তে ফরিষ্কার অই যাগই। তো মানুষর কলব যদি ফরিষ্কার অই যাগই দে অয়, তইলে অনত্তুন এবাদত গইত্তে আগ্রহ আইবো, এবাদত গইত্তে মজা লাগিবো। আর যদি অনর কলব ইয়ান গুনাহ গইত্তে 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 হালা অই গিয়ে, একদম হালা অই গিয়ে, তো অনত্তুন আর এবাদত গইত্তে গম ন লাগিবো তো ন লাগিবো। আর হনে কেউ যদি এবাদত গরে তো ইনও গম ন লাগিবো। অনত্তুন নমাজ ফইত্তো মনে ন হর, আর হনে কেউ নমাজ ফইত্তো যাদ্দে না, চাইয়া, মাইনষরে দেহাইবাল্লা যাদ্দে। অনত্তুন গম ন লাগিবো কিয়া? অনর কলব ইয়ান গুনাহ গইত্তে গইত্তে হালা অই গিয়ে দে। এতল্লাই বেশি বেশি কোরআন তেলাওয়াত গরো। যদি বেশি বেশি কোরআন তেলাওয়াত গরো দে, তইলে হালিয়া কিয়ামতর ময়দানত নিজে আল্লারে হইত ফারিগম, ও আল্লাহ, আঁই অনর পবিত্র মাস রমজান মাসর হক যদি আদায় গরি ন ফাইল্লেও, আঁই কোরআন শরীফ তেলাওয়াত গরিগি, এদ্দুরগান আঁই গরিগি, আঁই বেশি এবাদত গরি ন ফারি, কোরআন শরীফ তেলাওয়াত গরিগি, হালিয়া কিয়ামতর ময়দানত ইয়ান হইত ফারিগম। যদি কোরআন শরীফে যদি অনর ফক্কে সাক্ষী দে দে অয়, অনরে আর হনে কিছু বাধা দিত ফাইত্তো নয়, অনে জান্নাতত যাইত ফারিবান। এহতাল্লাই কোরআন শরীফ তেলাওয়াত গরিবার বেশি বেশি চেষ্টা গরন। আর এই রমজান মাস ইবা অইলদে কি গুনাহ মাফর মাস। এই মাস ইবাত নিজে আল্লায় শুধু গুনাহ মাফ গরে দে। অনে শুধু আল্লার হাছে গুনাহ মাফ চাইবান দে, আল্লায় অনর গুনাহ মাফ গরি দিবো। অনে হইত ফারো, আল্লায় এদিক্কিন গুনাহ মাফ গরিবো নে? শেষ 70 বছর হায়াতত নিজে গুনাহ ন গরি দিল্লা গুনাহ বাকি নেই। শুধু গুনাহ গরাত আছি, সওয়াব ন গরি। নয়, আল্লার আশাত্তুন নিরাশ ন অইয়ন। আল্লায় হদ্দে, বন্দার হাম গুনাহ গরন, আঁর হাম অইলদে কি মাফ গরন। তবে শর্ত আল্লার হাছে সত্য নিয়ত লইয়েনে, শর্মিন্দার সাথে তওবা গরা ফরিবো। আল্লায় হদ্দে, যেই বন্দা গুনাহ গরিবো, গুনাহ গরিয়েনে আবার আঁর হাছে শর্মিন্দা অইয়েনে আঁর হাছে তওবা গরিবো, হদ্দে আঁই তার শুধু গুনাহ মাফ গরিগম দে নয়, হদ্দে সাথে সাথে গুনাহ ইনরে সওয়াব দি বদলাই দিবো। এতল্লাই এই রমজান মাস অইলদে কি আসলত নিজে গুনাহ মাফর মাস। এই রমজান মাস গুনাহ মাফর মাস। এই রমজান মাস অইলদে কি বেশি দয়াময় মাস। এই রমজানত নিজে আল্লার রসুল হদ্দে বেশি বেশি দয়া গরো, মানুষ অক্কলরে ইফতারি দঅ, মানুষ অক্কলরে হঅর দঅ, মানুষ অক্কলরে জাকাত দঅ। জাকাতর লাই রমজানর লাই সম্পর্ক তো নয়। জাকাত মানুষত্তুন যেত্তে জাকাত ওয়াজিব অয়, জাকাত দি ফেলা ফরে। জাকাতর লাই মাল ইন নেসাব ফরিমাণ অনর ফরে 1 বছর অতিবাহিত অওয়া ফরে। তই ইন তারফর দি ফেলা ফরে 40 ভাগর এক ভাগ। কিন্তু মানুষ অক্কলে রমজানত কা দে? ওই সওয়াবর বাকি বেশি অইবার লাই। কিয়া রমজানত নিজে 1 টিয়া দান গইল্লে 70 টিয়া দানর সওয়াব। এতল্লাই অনে যদি জাকাত রমজানত আদায় গরি ফেলন দে, তইলে 1 টিয়ায় 70 টিয়া, 1000 টিয়ায় 70,000 টিয়ার সওয়াব। এতল্লাই রমজানত নিজে অনর হাজত আসলিয়া, অনর প্রয়োজনীয় জিনিস যিন আছে, ইন ছাড়া আরগিন বেগ্গিন, মানে হিসাব গরি হদ্দুর এইয়ের, ইনত হদ্দুর জাকাত এইয়ের, ইন সুন্দর গরি হিসাব গরি জাকাত আদায় গরি ফেলন। কিয়া? অনে যদি জাকাত আদায় ন গরন দে, অনর মালিন অইন্য মিক্কাদি আল্লাহ তাআলা লই যাইবোই। হয়তো ব্যবসাত নিজে হনো মিক্কাদি মেরি হাই যাইবান গই, হয়তো বউ ফুয়ার নিজে হনো কিয়ার আল্লায় অসুখ দিয়ে না, হাসপাতালর ফিছে ফিছে দুঁইত্তে দুঁইত্তে লই যাইবোই, অথবা দোয়ান ফুরি যাইবোই, হনো এক্কান দি লই যাইবোই, আল্লাহর যিন সম্পদ, ইন আল্লায় লই যাইবোই। এতল্লাই অনে যদি জাকাত দি ফেলন দে, অনর মাল ফবিত্র অই যাইবোই। তইলে মাল যেত্তে ফবিত্র অইবো, মালত নিজে বরকত অইবো, মাল বাড়াতে থাকিবো। এতল্লাই জাকাত আদায় গরি ফেলাইবান। بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم، كما كتب على الذين من قبلكم لعلكم تتقون. وقال تعالى: شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات. صدق الله مولانا العظيم. وصدق رسوله النبي الكريم. ونحن على ذلك لمن الشاهدين والشاكرين والذاكرين. والحمد لله رب العالمين. দরুদ শরীফ পড়ি। اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. حمد ہے سب تیری ذات کبریا کی واسطے، اور درود نعت ختم الانبیاء کی واسطے۔ قال ابتر، حال ابتر، سب میرے ابتر ہے کام۔ قال ابتر، حال ابتر، سب میرے ابتر ہے کام۔ لطف سے اپنے میرے کر ملک دیں کا انتظام۔ خود سے ابتر ہو گیا ہے حال مجھ بدکار کا، کر میری امداد واللہ وقت ہے امداد کار۔ لا الہ الا اللہ۔ জোরে। لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ محمد رسول اللہ۔ صلی اللہ علیہ وسلم، صلی اللہ علیہ وسلم، صلی اللہ علیہ وسلم۔ আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর অসংখ্য অগণিত শুকুর, যে আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালাল ওনার সৃষ্টি জগতত্তুন বাছাই গরি মহামানব সর্বপ্রথম ইনসান হিসাবে দুনিয়াত নিজে ফাটাইয়ে দে, ইয়ানর শুকুরিয়া। আবার আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালে শুধু ইনসান হিসাবে ফাটাইয়েনে এদ্দুরত বস ন গরে। ইনসানত নিজে সর্বশ্রেষ্ঠ ইনসান, মানুষ মুসলমান হিসাবে আঁরারে দুনিয়াত নিজে ফাটাইয়ে। কেন শুকরিয়া গরা ফরিবো ফাল্লাই? অনে যদি চিন্তা গরি চন দে, আল্লায় যদি আঁরে মুসলমান ঘরত নিজে ন ফাটাই, দুনিয়ার নিজে অইন্য ধর্মর হনকিয়ার ঘরত নিজে যদি ফাটাইতো দে, বর্তমান যেই ফিতনার জমানা, যেই অবস্থা, এই অবস্থাত নিজে আঁর গিয়ান দি, আঁর আখল দি, আল্লাহ যে সইত্য, আঁরারে বানাইয়্যে দে আল্লাহ, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর রসুল, ইয়ান যে আঁই আঁর আখলে হাডাইয়েনে, আঁর গিয়ান দি আঁই মুসলমান অন, ইয়ান আঁর পক্ষে হনোদিন সম্ভব ন অইতো। তইলে আল্লায় আঁরে প্রথমে ফাটাইতে মুসলমান হিসাবে ফাটাইয়্যে দে, ইয়ানর শুকরিয়া যদি অনর হারা জীবন ভর নামাজত হাডাই ফলন দেইয়ো, তারফরে শুকরিয়া আদায় অইতো নয়। কিয়া? যদি অনে অইন্য ধর্মত নিজে যদি আইতেন দয়, অনে হাজারো ভালা হাম গরিবেন গরন, মৃত্যুর ফরে খালিদিনা ফিহা, আজীবনকে আজীবন জাহান্নামত জ্বলা ফরিতো। কিন্তু অনরে আল্লায় রহম গরি, দয়া গরি মুসলমান ঘরত নিজে যে ফাটাইয়্যে, অনে দুনিয়াত নিজে হাজারো গুনাহ গরন, তবে অনরে যে মুসলমান হিসাবে দুনিয়াত ফাটাইয়্যে, অনত্তুন যদি সামান্য ফরিমাণ ঈমান লই দুনিয়াত্তুন যেইত ফারন দয়, তইলে আল্লায় অনরে একদিন না একদিন জান্নাতত নিজে দিবো। তইলে কেন শুকরিয়া? এবং মুসলমান হিসাবে তো দুনিয়াত ফাটাইয়্যে দে ফাটাইয়্যে, এবং মুসলমানর নিজে ভাগ্যবান মুসলমান যারারে আল্লায় মুহাব্বত গরিগিয়ে, পবিত্র মাস, শাহরুন রমাজান, শাহরুন মুবারক, পবিত্র মাস রমজান মাসত পবিত্র দিন জুমার দিন জুমার নামাজ আদায়র উদ্দেশ্যে মসজিদত আই বই কিছু কোরআন এবং হাদিসর হতা ফুনিবার তৌফিক দান গরিগিয়ে, কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। এই মাস ইবা অইলদে কি পবিত্র মাস। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে শাহরুন মুবারক, এই মাস ইবা অইলদে কি মুবারকময় মাস। কোরআন শরীফত আল্লায় রমজান মাসর হতা হইয়্যে, আবার রোজার হতা হইয়্যে। রোজার হতা হইতে হইল্লা হইয়্যে, ইয়া আইয়ুহাল্লাযীনা আমানু কুতিবা আলাইকুমুস সিয়ামু কামা কুতিবা আলাল্লাযীনা মিন ক্বাবলিকুম লাআল্লাকুম তাত্তাকুন। রমজানর রোজার হতা হইতে হইয়্যে দে লাআল্লাকুম তাত্তাকুন। গুনাত্তুন বাঁচিবার মাস, গুনাত্তুন বাঁচো, রোজা থাহা মানি গুনাত্তুন বাঁচো, নিজরে গুনাত্তুন পবিত্র গরো, আল্লাহরে ডরো, লাআল্লাকুম তাত্তাকুন। আবার রমজান মাসর হতা হইতে হইয়্যে নি হইল্লা হইয়্যে, শাহরু রমাজান আল্লাযী উনজিলা ফীহিল কুরআন। ইবা অইলদে কি এন উগ্গা মাস যিবার নিজে আঁই কোরআন শরীফরে অবতীর্ণ গরিগি। তইলে দুইয়ান হতা। এক্কান হতা অইলদে কি রমজান, রোজা। রোজার হতা হইতে হইয়্যে, আল্লায় হইয়্যে দে লাআল্লাকুম তাত্তাকুন। আল্লাহরে ভয় গরিবার। রোজা থাহন মানি কি গরন? আল্লাহরে ভয় গরন। আর মাসর হতা হইতে হইয়্যে দে শাহরু রমাজান আল্লাযী উনজিলা ফীহিল কুরআন। ইবা এন উগ্গা মাস, যেই মাসর নিজে আঁই কোরআন শরীফরে অবতীর্ণ গরিগি, নাজেল গরিগি। তইলে মাস ইবা শাহরু রমাজান উনজিলা ফীহিল কুরআন, মাস ইবা কেন দে? মানুষ অক্কলর ফুরা জিসিম মুবারকত নিজে দুইয়ান সাবজেক্ট। এক্কান সাবজেক্ট অইলদে কি দুনিয়ার হাজ হর্ম গরন, হনো এক্কান হাজ শুরু গরন, আর উগ্গা সাবজেক্ট অইলদে কি যিবা আখিরাতল্লয় সম্পর্ক, এবাদত গরন। আরবি মাস মহরমত্তুন শুরু অয়। তইলে মহরমত্তুন আরবি মাস শুরু অন মানি মহরমত্তুন অনর ব্যবসা বাণিজ্যর মাস শুরু গরন। যদি আঁরা বাংলাদেশত জানুয়ারিত্তুন শুরু গরে, তবে আরবির প্রথম মাস অইলদে কি মহরম মাস, মহরম মাসত্তুন অনর দুনিয়াবি হাজ শুরু গরন। কিন্তু রমজান মাস ইবা বছরর শুরুর মাস। কি হাইসিয়তে? রমজান মাস বছরর শুরুর মাস এবাদতর হাইসিয়তে। যেত্তে নাকি হনো এক্কান মার্কেটত এক্কান দোয়ান খুলে নতুন নতুন, অফার দে। 30% ছাড়, 40% বোনাস, এইল্লা উগ্গা অফার দে। তেমনি ভাবে আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালাল রমজান মাস ইবার এবাদত শুরু গরিবার লাই প্রথম মাস দে, এই রমজানর নিজে আল্লায় অফার দিয়ে। কেন অফার? হদ্দে এই রমজান মাস ইবাত নিজে যদি অনে এক্কান নফল এবাদত গরন দে অয়, এক্কান ফরজ এবাদতর সমান। আর যদি অনে এক্কান ফরজ এবাদত গরন দে অয়, গায়রে রমজান, রমজানর বাইরে 70গান ফরজ নমাজ আদায় গইল্লে যেদিন সুয়াব, রমজানত নিজে এক্কান ফরজ আদায় গইল্লে তেদিন সুয়াব। তইলে অফার দিয়ে দে আল্লায় কিয়ল্লাই? মানুষ অক্কলত্তুন এবাদতর প্রতি মুহাব্বত বাড়িবাল্লাই, মানুষ অক্কলর বিয়ার এবাদতর প্রতি বাড়িবাল্লাই বুলি আল্লাহ পাক রব্বুল ইজ্জতে রমজান মাস ইবারে অফারর মাস গরি দিয়ে। শাবানর শেষর দিকে হযরত সালমান ফার্সি রাদিয়াল্লাহু তাআলা আনহুত্তুন বর্ণিত, খতাবানা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে শাবানর শেষর দি ভাষণ দের। কি হর? হদ্দে তোঁয়ারার সাম্মদ্দি এন উগ্গা মাস আইস্যে, হদ্দে যেই মাস অইল নাকি মুবারকময় মাস, ইবা অইল নাকি বেশি বরকতময় মাস। হদ্দে এই মাস ইবা অইল দে কি মানুষ অক্কলল্লাই দয়া গরিবার মাস। হদ্দে এই মাস ইবার নিজে এন উগ্গা রাইত আছে, যেই রাইতত নিজে যদি অনে এবাদত গরন দে অয়, 1000 রাইতর এবাদত গরইল্লে যেদিন সুয়াব, এদিগ্গিন সুয়াব। হদ্দে ইবা এন উগ্গা মাস, যেই মাসত নিজে মানুষল্লাই দয়া গরিবা। হদ্দে এই মাসত মানুষ অক্কলরে ইফতার গরাইবা। ইন শাবানর শেষদ্দি রসুলে ভাষণ দেদ্দে। হদ্দে ইফতার গরাইলে কেন অইবো? হদ্দে তুঁই যদি হনো উগ্গা মুসলমান বক্তিরে, হনো উগ্গা মুসলমান বন্দারে যদি তুঁই ইফতার গরর দে অয়, আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালে তোঁয়ার গুনাহ মাফ গরন এবং তোঁয়ারে জাহান্নামত্তুন মুক্তি দনর উসিলা বানাই দিবো। সুবহানাল্লাহ। শুধু এদ্দুরত বস নয়, হদ্দে তুঁই শুধু রোজাদার ইবারে ইফতার গরাইলে তোঁয়াল্লাই তে ইয়ান অইবো দে অইবো, পাশাপাশি ইবা রোজা তাহিয়েনে যেদিগ্গিন সুয়াব ফাইবো, তুঁই ইবারে ইফতার গরাইলেও এদিগ্গিন সুয়াব ফাইবো। তইলে রোজাদারে রোজা তাহি যেদিন সুয়াব, রোজাদাররে ইফতার গরাইলেও তেদিন সুয়াব আল্লাহ তাআলা তারে দান গরিবো। আবার রোজাদারর সুয়াব এক ফোঁটা হমিতো নয়, রোজাদারর সুয়াবও হমিতো নয়। হাদিস শরীফত নিজে আছে, যে ব্যক্তি নাকি রমজানত নিজে রোজাদাররে এক গেলাস ফানি ফান গরাইবো, হালিয়ে কিয়ামতর ময়দানত সূর্য যেত্তে এক ডান উঅদ্দি আনি দিবো, মানুষ অক্কলে ভয়াবহ ফানির তিরাসে হা হা গরিবো। এই সময় নিজে ওই ব্যক্তিরে হৌজে কৌসারর ফানি ফান গরাইবো দে, যে ব্যক্তি হৌজে কৌসারর ফানি ফান গরিবো, জান্নাতত যন ফইয্যন্ত তাত্তুন আর ফানির তিয়াস লাগিতো নয়। হেতাল্লাই আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বর্ণনা গরেদ্দে, হদ্দে যে ব্যক্তি রমজানত নিজে হনো রোজাদার ব্যক্তিরে এক গেলাস ফানি ফান গরাইবো, হালিয়ে কিয়ামতর ময়দানত নিজে তারে হৌজে কৌসারর ফানি ফান গরাইবো। সাহাবায়ে কেরাম অক্কল বেগ্গুনে হাত দি গিয়ে, ইয়া রাসূলুল্লাহ, আঁরা এই সুয়াব ইনর বাগি তো অই ন ফারিগম। কিয়া? আঁরাত্তু তো এদ্দুর সামর্থ্য নেই। আরেকজন ব্যক্তিরে হানা হাবন, আরেকজন ব্যক্তিরে ইফতার গরন, এদ্দুর সামর্থ্য তো আঁরাত্তু নাই। তো আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হদ্দে, রোজাদাররে ফেট ভরে হাবা ফইত্তো নয়, উগ্গা খেজুরও যদি তুঁই দুনুজনে ভাগ গরি হঅ দে অয়, আল্লাহ তাআলা তোঁয়ারে এই সুয়াব ইন বেগ্গিন দান গরিবো। সুবহানাল্লাহ। আরো কি হর? রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আরো হদ্দে এই রমজান মাসত নিজে চাইরগান হাজ বেশি বেশি গরিবা। হউয়ান হাজ? 1 নম্বর, কালিমায়ে তয়্যিবা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এই কালিমায়ে তয়্যিবা ইবা কি গরিবা? বেশি বেশি ফরিবা। 2 নম্বর, ইস্তেগফার বেশি বেশি গরিবা। এই দুইয়ান অইলদে কি নিজল্লাই। এই দুইয়ান কালিমায়ে তয়্যিবা এবং ইস্তেগফার। 3 নম্বরত নিজে অইলদে কি জাহান্নামত্তুন মুক্তির দোয়া এবং জান্নাত লাভ গরনর দোয়া। এই চাইরগান হউয়ান অবাব? 1 নম্বর, বেশি বেশি কালিমায়ে তয়্যিবা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। 2 নম্বর অইলদে কি ইস্তেগফার। 3 নম্বর অইলদে কি বেশি বেশি জাহান্নামত্তুন মুক্তির দোয়া। 4 নম্বর অইলদে কি জান্নাত লাভর দোয়া। আল্লাহর রসুলে শাবানর শেষদ্দি ভাষণত নিজে হর, হদ্দে এই রমজান মাসত নিজে চাইরগান হাম ইন বেশি বেশি গরিবা। হাদিস শরীফত নিজে আল্লাহ পাক, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অইন্য জাগাত নিজে বর্ণনা গরের, হদ্দে দুনিয়াত নিজে এক দিনত নিজে সর্ব এবাদত গরিগিয়ে দে ব্যক্তি অইলদে কি ওই ব্যক্তি যে নাকি ডেইলি 100 বার, সকালে 100 বার, বিকালে 100 বার কলিমায়ে তৈয়বা ফরিবো। সাহাবায়ে কেরাম অক্কলর ফুছার গরের, ইয়া রসুলাল্লাহ, তাত্তুন বারা আমলদার ব্যক্তি কি এদিন আর কেউ ন তাহিবো না? রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে তাহিবো, যে নাকি ডেইলি 100 বারত্তুন বেশি কি ফরিবো? কলিমায়ে তৈয়বা ফরিবো। তইলে অনে সুসুন বউত এক্কান দেনা। তইলে অনে যদি ডেইলি সকালে 100 বার, বিকালে 100 বার, ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে কলমা ফরন, আল্লাহর হাছে ইস্তেগফার গরন। এই রমজান বলতে কি দোয়া কবুল অয় দে মাস, অনর দোয়া কবুল অই যাইবোই। 60-70-80 বছর হায়াত আঁই গুনার নিজে হাডাই ফেলাইয়ি, রমজান মাস ইবা অইলদে কি গুনা মাফর মাস, ইবা অইলদে কি বরকতময় মাস, ইবার নিজে আল্লাহর হাছে হান্নাহাটি গরন। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে শাবানর শেষদ্দি সমস্ত মুসলমান অক্কলরে সম্বোধন গরিয়েনে হতা ইন হঅর। এবং রোজা তাহিলে তো ফজিলত ইন, রমজানর ফজিলত তো ইন, রমজানর দাম কা বেড়ি গিয়ে? ইবা তো রমজানর ফজিলত, রমজানর দাম কা বেড়ি গিয়ে? যেন নাকি চন, ফথত নিজে হাজারো তত্তা গাছ ফরি থাইক্কে, ঠেঙে লাথি মারের। কিন্তু এই তত্তা ইয়ান যদি আইয়েনে কুরানল্লাই লাগাইয়েনে রিয়াল অদ্দয়, ইয়ান আর রাস্তাত ফরি ন তাহে, সুন্দর গরি ঘরত আনিয়েনে বাজ গরি রাহে। কিয়ল্লাই? কুরানল্লাই বাজানর হারনে। কেরানিয়াডার উতরদি যাইয়েনে খোলামেলা জমিন, কিছু নেই, চাষবাস কিছু নেই। হঠাৎ নিজে এক ব্যক্তি যাইয়েনে যদি এডে এক্কান সুপারস্টার মার্কেট খুলি দিয়ে দয়, অথবা এক্কান বড় হাসপাতাল খুলি দিয়ে, ইয়ার আগে কিছু ন আছিল, মানুষ অক্কলে জাগা 60-70 হাজার টিয়া দিয়ো কিনে ন চায়। যেত্তে নাকি হনো কেউ যাইয়েনে সুপার মার্কেট এক্কান খুলি দিয়ে, সুপার মার্কেট যেত্তে মানুষর যাওয়া আসা শুরু অইয়ে, এবার ফাঁসর জমিন ইনো কি অই গিয়ে, দাম অই গিয়ে। কি হারনে? সুপার মার্কেট খুলার হারনে। রমজান মাসর দাম কিয়ল্লা বাড়াইয়ে? কুরআন শরীফত নিজে আল্লাহ হঅর, شهر رمضان الذي أنزل فيه القرآن। হদ্দে রমজান মাস ইবার দাম অইয়ে দে কি হারনে? ইবার নিজে কুরআন শরীফরে কি গরিগিয়ে দে? নাজেল গরিগিয়ে দে। কুরআন শরীফরে রমজান শরীফত নিজে কি গরিগিয়ে? অবতীর্ণ গরিগিয়ে। এবার উগ্গা প্রশ্ন আইত্তারে, হদ্দে হুজুর, আঁরা ফুনি দে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর 23 বছর নবুয়তি জীবনত যেত্তে যেদ্দুর লাগে এক সূরা, এক আয়াত, এক ফারা, এইল্লা গরি নাজেল অইয়ে। অনে হন দে কুরআন শরীফ ইবা রমজানত নাজেল অইয়ে। এতরইল্লা কা অর? আসলত নিজে নয়, হদ্দে লৌহে মাহফুজত্তুন একেবারেই প্রথম আসমানত নিজে রমজানত নিজে শবে কদরর দিন কি অইয়ে? নাজেল অইয়ে। ইয়ার ফরে এত্তুন আল্লাহর রসুলর হাছে যেত্তে যেদিন লাগে, যেত্তে যিয়ান প্রয়োজন, এই অনুযায়ী আল্লাহর হুকুম দুনিয়াত নিজে আইস্যে। কিন্তু প্রথমে লৌহে মাহফুজত্তুন প্রথম আসমানত নিজে একেবারেই শবে কদরর দিন কি অইয়ে? নাজেল অইয়ে। এতল্লাই আল্লাহ তাআলা হদ্দে, شهر رمضان الذي أنزل فيه القرآن। আঁই রমজানত নিজে কি গরিগি? কুরআন শরীফরে নাজেল গরিগি। এতল্লাই রমজানর দাম বেশি। শুধু রমজানর দাম কুরআন শরীফ দে অইয়ে দে নয়, অনেও যদি কুরআন শরীফরে অনল্লাই লাজেমি হিসাবে বানাই লন দে, অনর দামও বাড়ি যাইবোই, অনর দামও বাড়ি যাইবোই। এক জমানাত নিজে উগ্গা বউত বড় মদখুর, রেতকে রেত শুধু মদ গাঁজা হাইতো দে। নমাজ দোয়া কিছু ন ফইত্তো, তার নাম অইলদে কি বিশির হাফি। হনো কিছু ন গইত্তো, শুধু সারা রেত মদর আড্ডাহানাত নিজে সময় ইন হাডাই দিতো। একদিন বলে শেষ রাতিয়াত মদ হাইয়েনে ঘরত আইয়ের দে এডে রুডত নিজে এক্কান আরবি হাগজ দেইক্কে। দেহনর ফরে হদ্দে ইয়ান তো কুরআন শরীফর নান লাগের, ইয়ান আরবি লেহা, আঁরার কুরআন শরীফর ভাষা আরবি। তো গই ইয়ান সুন্দর গরি এই মদ হাইতো দে মানুষ ইবা বিশিরে হাফি, ইবা সুন্দর গরি ইয়ান লই, সুন্দর গরি ইয়ানরে ফরিষ্কার গরি, বুকল্লা বাজে লইয়েনে ঘরত আইন্নে আনি, সুন্দর গরি ইয়ানরে আতত দি, সুন্দর গরি সাজাইয়েনে তাকত নিজে সুন্দর গরি রাহি দিয়ে। এই জমানাত উগ্গা আল্লাহর অলি আছিল, ইবা এই রাতিয়া ঘুম যার দে এডে, ইবারে আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালে এলহামর মাধ্যমে জানাই দিয়ে দে, হদ্দে তুই ঘুম যর দে নে, তাড়াতাড়ি উডো, যাইয়েনে অমুক বিশির হাফি নামক ব্যক্তি ইবারে যাইয়েরে সুসংবাদ দি আইয়্যো। হদ্দে আজিয়াত্তুন লতি তোঁয়ারা যুন আল্লার অলি অক্কল আছো, এডে আল্লার অলির মইধ্যে ইবাও একজন, ইবারেও আঁই কি গরি লইলাম? আল্লার অলির মইধ্যে শামিল গরি লইলাম। ওই আল্লার অলি ইবা বলে সাথে সাথে ঘুমত্তুন উডিয়েনে দুঁরি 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 বিশির হাফিরে তোয়ার। ফারায় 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 হবর লাগের, বিশির হাফি নামক হনো মানুষ আছে নে? দুঁরের, এক ফারাত্তুন এক ফারাত যার, আরেক ফারাত্তুন এক ফারাত যার। এন গইত্তে গইত্তে শেষ ফইয্যন্ত বিশির হাফির ঘরর সাম্মদি যাইয়েনে থিয়াই থাইক্কে, দরজা বেরগের। বিশির হাফি সারা রাইত মদ গাঁজা হাইয়েনে ঘুম গেইয়ে দে হইত ন ফারে। বউয়ে বলে বিশির হাফিরে ডাহের, উয়া উডো, উডো, উডো। বাইরে মানুষ উগ্গা আইস্যে দে তোঁয়ারে বউত ততক্ষণ লতি ডাহের, উডো, উডো। বিশির হাফি বলে তাড়াতাড়ি উডি দরজা খুলি দেহের দে, উগ্গা আল্লার অলি। সাথে সাথে দেহনর সাথে সাথে বলে বিশির হাফি ঠেং চাই ধরি ফেলাইয়ে। উজুর, অনরে হনে হবর দিয়ে দে, অনরে হনে হবর দিয়ে দে, আঁই মদ গাঁজা হাই দিন। উজুর, আঁই আজিয়া হানটা ন হাই দে, আজিয়াত্তুন লতি আঁই আর হনো দিন ইন ন হাইয়ুম। আঁই আজিয়াত্তুন লতি হনো দিন মদ গাঁজা ন হাইয়ুম, শরাব ন হাইয়ুম। এন হইয়েনে বলে উজুর ইবার ফাত ধরিয়েনে বলে হাঁদাত আছে, হাঁদাত আছে, হাঁদাত আছে। ওই আল্লার অলি ইবা বলে বিশির হাফিরে ডাক মারি হদ্দে, ও বিশির হাফি, আঁই তোঁয়ারে তুঁই মদ গাঁজা হাইয়্যো দে ইনর শাস্তি দিবাল্লাই আইস্যি দে নয়। আঁরে আল্লায় রাতিয়া ঘুমর মাঝে এলহামর মাধ্যমে জানাই দিয়ে দে, তোঁয়ার হাঁছে আইবাল্লাই। ও বিশির হাফি, তুঁই আজিয়া রাতিয়ার মাঝে হন এবাদত্তান গরিগ্যো দে আঁরে হঅ না। যার হারনে আল্লায় আঁরে এলহামর মইধ্যে জানাই দিয়েনে অনর হাঁছে ফাটাইয়ে দে। বিশির হাফি রহমতুল্লাহি আলাইহি বলে আশ্চর্য অই গিয়ই। হনে কি হন উজুর, অনে কি হন দে, আঁই কি এবাদত গরিগ্যি? আঁর নান নাফরমান ব্যক্তি, আঁর কোয়ালিয়ান সিজদাত ন ফরেদ্দে আজিয়া বছরকে বছর, আঁর কোয়ালিয়ান সিজদা ন দিদ্দে, নমাজ ন ফরিদ্দে আজিয়া বছরকে বছর যারগই, আঁই কি এবাদত গইজ্ঞুম? অনে ইন কি হন? অনে আঁল্লাই মস্কারি গরন দে নে, অনে আঁল্লাই ঠাট্টাই গরন দে নে? এন হনর সাথে সাথে আল্লার অলি ইবা বলে ডাক মারি হদ্দে, নয়, নয়, নয়। আঁই এদ্দুর দূরত্তুন এনে ন আইয়ি, হালিয়া রাতিয়া আঁই ঘুম যনর সময় আল্লায় আঁরে এলহামর মইধ্যে জানাই দিয়ে দে, হদ্দে বিশির হাফি নামক উগ্গা ব্যক্তি আছে, ইবাও তোঁয়ারা আল্লার অলি অক্কলর নামর মাঝে ইবারেও আঁই অন্তর্ভুক্ত গরি দিয়ি। ও বিশির হাফি, তুঁই চিন্তা গরি চঅ, তুঁই হন এবাদত্তান গরিগ্যো দে হালিয়া রাতিয়া। সাথে সাথে বলে বিশির হাফি রহমতুল্লাহি আলাইহি হদ্দে, ও উজুর, আঁই তো এন হনো বড় এবাদত ন গরি, তবে আঁই এক্কান হাজ গরিগিলাম, আঁই যেত্তে নাকি মদ হাইয়েনে আইয়ির, রাস্তাত মাঝে এক্কান আরবি হাগজ দেক্কি, ইয়ান দেহনর সাথে সাথে আঁত্তুন আতিক্কা মাতিক্কা ডর লাগি উইট্যে, ইয়ান তো কুরআনর আয়াত অইত ফারে, ইয়ান তো আঁরার কুরআন, যদিও আঁই কুরআন ন ফরি, নমাজ ন ফরি, রুজা ন রাহি, জাকাত ন দি, কিন্তু ইয়ান তো আঁরার ধর্মর শ্রেষ্ঠ কিতাব, কুরআন শরীফর আয়াত অইত ফারে। ইয়ানরে আঁই সুন্দর গরি মুহাব্বতর সহিত ইয়ানরে আঁই আতর সুরমা লাগাইয়েনে তাকত মাঝে সুন্দর গরি তুলি রাইক্কি। সাথে সাথে হুজুরে বলে, ওই আল্লার অলি ইবা বলে বিশির হাফি রহমতুল্লাহি আলাইহিরে হদ্দে, যাইয়েনে তাড়াতাড়ি হাগজসান আনো, ইয়ান কি হাগজ আঁই এক্কা গরি চাই। বিশির হাফি রহমতুল্লাহ আলাইহি বলে যাইয়েনে তাকত্তুন হাগজ ইয়ান আইন্যে। আননর সাথে সাথে বলে আল্লার অলি ইবা যেত্তে খুলিয়েনে চাইয়ে, দেহেদ্দে এডে লেহা আছে দে কি, বিসমিল্লাহির রহমানির রহিম। বিসমিল্লাহির রহমানির রহিম। এই লেহা ইয়ান যেত্তে দেইক্যে, ওই আল্লার অলি ইবা বলে বিশির হাফি রহমতুল্লাহি আলাইহি হদ্দে এডে আল্লার তিন্নান নাম। এক্কান অইলদে কি আল্লাহ, আর এক্কান অইলদে কি রহমান, আর এক্কান অইলদে কি রহিম। আল্লার গুণাবলী নামত মাঝে সর্বোত্তম যে তিন্নান নাম, হদ্দে তুঁই এই নাম ইয়ানরে মুহাব্বতর সহিত, এই নাম ইয়ানরে ইজ্জত গরনর হারনে আল্লায় আঁরে এলহামর মইধ্যে জানাই দিয়ে দে, তুঁই আগে হাজারো গুনাহ গরিগ্যো, হাজারো নাফরমানি গরিগ্যো, তুঁই আজিয়া এই আল্লার এক্কান সুরা বিসমিল্লাহির রহমানির রহিম ইয়ানর ইজ্জত গরনর হারনে তোঁয়ারে আজিয়াত্তুন লতি আল্লার অলি অক্কলর মইধ্যে তোঁয়ার নাম লেহি ফেলাইয়্যি। সুবহানাল্লাহ। তো বিশির হাফি রহমতুল্লাহি আলাইহি হদ্দে, হুজুর, এহন আঁই কেন গরিগম, আঁই তো এই বিষয়ে কিছু ন জানি। আঁই নমাজ ফড়িত ন জানি, রুজা রাহিত ন জানি, জাকাত দিত ন জানি, হজ গরিত ন জানি, এবাদত গরিত ন জানি, কুরআন শরীফ তেলাওয়াত গরিত ন জানি, এহন আঁই কেন গরিগম? ওই আল্লার অলি ইবা বলে হদ্দে, বিশির হাফি, তুঁই তাড়াতাড়ি যাইগিনে গুসল গরি আইয়ো গই। বিশর হাফি রহমতুল্লাহি আলাইহি যাইয়েনে বলে গোসল গরি ফেলাইয়ে, গোসল গরি আইয়ানর ফরে জায়নামাজ বিছাইয়েনে তিয়া গরাইয়ে, তিয়া গরানর ফরে ওই আল্লাহর অলি ইবা বিশর হাফি রহমতুল্লাহি আলাইহিরে বায়াত গরাইয়ে, বায়াত গরানর ফরে আজাবেরাই ধরি বুকত লই বুক বাজাইয়েনে এন গরি উগ্গা চাপ দিয়ে দে, সাথে সাথে আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর ফক্কত্তুন তারে আল্লাহর অলি বানাই ফেলাইয়ে। এহন বিশর হাফি রহমতুল্লাহি আলাইহির হাছে যে নাকি দোয়াল্লা আইয়ে, তাল্লাই দোয়া গইল্লে দোয়া কবুল অই যারগই। একমাত্র হারন কোরআন শরীফর ইজ্জত গরনর হারনে, বিসমিল্লাহির রহমানির রহিমর ইজ্জত গরনর হারনে বিশর হাফি 70-80 বছর মদ গাঁজা হাইয়ে দে বিশর হাফি যদি এক রাইতর এক্কান সামান্য কোরআন শরীফর আগজরে ইজ্জত গরনর হারনে বিশর হাফিরে আল্লাহর অলি বানাইত ফারে দে অয়, ওই আল্লায় আঁর নান অনর নান বন্দারে কোরআন শরীফ তেলাওয়াত গরিলে, কোরআন শরীফরে মহব্বত গরিলে, আল্লায় আঁরারে আল্লাহর অলি বানাই ন ফাইল্লেও আল্লাহর প্রিয় বন্দা অক্কলর মইধ্যে একজন আঁরারে বানাই ন লইবো নে? এহতাল্লাই মুসলমান ভাই বন্ধু অল মুরব্বি অল, এই পবিত্র মাস রমজান মাস, এই পবিত্র মাস রমজান মাস, মুবারক মাস রমজান মাস, এই মাসত নিজে বেশি বেশি কোরআন তেলাওয়াত গরো। কিয়া? شهر رمضان الذي أنزل فيه القرآن। হদ্দে এই মাস ইবাত নিজে আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালে কোরআন শরীফরে নাজিল গরিয়ে। তইলে এই মাসর লই কোরআন শরীফর লই পরিপূর্ণ সম্পর্ক। যদি অনে কোরআনর লই সম্পর্ক গরিত ফারন দে অয়, তইলে অনে দামি অইবান। অনে কোরআন শরীফর লই সম্পর্ক গরিত ফাইল্লে অনে দামি অইবান। এহতাল্লাই মুসলমান ভাই বন্ধু অল মুরব্বি অল, রমজান মাসত বেশি বেশি কোরআন তেলাওয়াত গরো। হমত নিজে এক খতম অইলে রমজানত নিজে কোরআন খতম দঅ। হালিয়ে কিয়ামতর ময়দানত আল্লায় যদি অনত্তুন ফুছার গরে দে, অ বন্দা, তরে তুই তো 70-80 বছর জীবনত নিজে 70-80 বার রমজান ফাইয়স, রমজান ফাইয়েরে তুই আঁর কোরআনরে হবার খতম দিয়স, আঁর কোরআনরে তুই হবার ফরিগস, কিয়ামতর ময়দানত অনে আল্লারে কি জোয়াব দিবান? অনে আল্লার হাছে কি জোয়াব দিবান? এহতাল্লাই মুসলমান ভাই বন্ধু অল মুরব্বি অল, ডেইলি এক ফারা এক ফারা ফইল্লেও তো 30 দিনে 30 ফারা এক খতম অই যাগই। এহতাল্লাই মুসলমান ভাই বন্ধু অল মুরব্বি অল, আজিয়াত্তু লতি নিজে নিজে ফতিজ্ঞা গরি লন, আজিয়াত্তু লতি নিজে নিজে নিয়ত গরি লন, জুমার দিন আঁই আজিয়াত্তুন রমজান শেষ অনর ভিতর ভিতর যেনে ফারি এনে এক খতম কোরআন শরীফ তেলাওয়াত গরিগম তো গরিগম। সময় অনত্তুন বাইর গরা ফইত্তো নয়, অনত্তুন সময় বাইর অই যাইবো, শুধু অনত্তুন হিম্মত গরা ফরিবো দে। ফারিগম তো ইনশাআল্লাহ। আজিয়াত্তুন লতি অনে নমাজ ফরন, নমাজর আগে ফরে কোরআন শরীফ তেলাওয়াত গরন, কোরআন শরীফ তেলাওয়াত গরন। যদি কোরআন শরীফ তেলাওয়াত গরন দে অয়, কোরআন শরীফর দ্বারা অনেক ফায়দা। এত্তে এক নম্বর ফায়দা অইলদে কি, মানুষ অক্কল যেত্তে বলে গুনাহ গরে, মানুষ অক্কলর কলব যিয়ান আছে, ইয়ান হালা অই যাগই। এক্কান গুনাহ গইল্লে হালা উগ্গা দাগ ফরে। এরকম গুনাহ গইত্তে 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 কলব ইয়ান হালা অই যাগই। তো মানুষ অক্কল যেত্তে নাকি কোরআন শরীফ তেলাওয়াত গরে, মানুষ অক্কলর কলব যিয়ান আছে, ইয়ান আস্তে আস্তে ফরিষ্কার অই যাগই। তো মানুষর কলব যদি ফরিষ্কার অই যাগই দে অয়, তইলে অনত্তুন এবাদত গইত্তে আগ্রহ আইবো, এবাদত গইত্তে মজা লাগিবো। আর যদি অনর কলব ইয়ান গুনাহ গইত্তে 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 হালা অই গিয়ই, একদম হালা অই গিয়ই, তো অনত্তুন আর এবাদত গইত্তে গম ন লাগিবো তো ন লাগিবো। আর হনে কিয়ে যদি এবাদত গরে তো ইনও গম ন লাগিবো। অনত্তুন নমাজ ফইত্তো মনে ন হর, আর হনে কিয়ে নমাজ ফইত্তো যাদ্দে না, চাইয়া, মাইনষরে দেহাইবাল্লা যাদ্দে। অনত্তু গম ন লাগিবো কিয়া? অনর কলব ইয়ান গুনাহ গইত্তে গইত্তে হালা অই গিয়ে দে। এতল্লাই বেশি বেশি কোরআন তেলাওয়াত গরো। যদি বেশি বেশি কোরআন তেলাওয়াত গরো দে, তইলে হালিয়ে কিয়ামতর ময়দানত নিজে আল্লারে হইত ফারিগম, ও আল্লাহ, আঁই অনর পবিত্র মাস রমজান মাসর হক যদি আদায় গরি ন ফাইল্লেও, আঁই কোরআন শরীফ তেলাওয়াত গরিগি, এদ্দুরগান আঁই গরিগি, আঁই বেশি এবাদত গরি ন ফারি, কোরআন শরীফ তেলাওয়াত গরিগি, হালিয়ে কিয়ামতর ময়দানত ইয়ান হইত ফারিগম। যদি কোরআন শরীফে যদি অনর ফক্কে সাক্ষী দে দে অয়, অনরে আর হনো কিছু বাধা দিত ফাইত্তো নয়, অনে জান্নাতত যাইত ফারিবান। এহতল্লাই কোরআন শরীফ তেলাওয়াত গরিবার বেশি বেশি চেষ্টা গরন। আর এই রমজান মাস, ইবা অইলদে কি গুনাহ মাফর মাস। এই মাস ইবাত নিজে আল্লায় শুধু গুনাহ মাফ গরে দে। অনে শুধু আল্লার হাছে গুনাহ মাফ চাইবান দে, আল্লায় অনর গুনাহ মাফ গরি দিবো। অনে হইত ফারো, আল্লায় এদিক্কিন গুনাহ মাফ গরিবো নে? শেষ 70 বছর হায়াতত নিজে গুনাহ ন গরি দিল্লা গুনাহ বাকি নেই। শুধু গুনায় গরাত আছি, সওয়াব ন গরি। নয়, আল্লার আশাত্তুন নিরাশ ন অইয়ন। আল্লায় হদ্দে, বন্দার হাম গুনাহ গরন, আঁর হাম অইলদে কি মাফ গরন। তবে শর্ত আল্লার হাছে সত্য নিয়ত লইয়েনে, শর্মিন্দার সাথে তওবা গরা ফরিবো। আল্লায় হদ্দে, যেই বন্দা গুনাহ গরিবো, গুনাহ গরিয়েনে আবার আঁর হাছে শর্মিন্দা অইয়েনে আঁর হাছে তওবা গরিবো, হদ্দে আঁই তার শুধু গুনাহ মাফ গরিগম দে নয়, হদ্দে সাথে সাথে গুনাহ ইনরে সওয়াব দি বদলাই দিয়ুম। এতল্লাই এই রমজান মাস অইলদে কি আসলত নিজে গুনাহ মাফর মাস। এই রমজান মাস গুনাহ মাফর মাস। এই রমজান মাস অইলদে কি বেশি দয়াময় মাস। এই রমজানত নিজে আল্লার রসুল হদ্দে বেশি বেশি দয়া গরো, মানুষ অক্কলরে ইফতারি দঅ, মানুষ অক্কলরে হঅর দঅ, মানুষ অক্কলরে জাকাত দঅ। জাকাতর লাই রমজানর লাই সম্পর্ক তো নয়। জাকাত মানুষত্তুন যেঁত্তে জাকাত ওয়াজিব অয়, জাকাত দি ফেলা ফরে। জাকাতর লাই মাল ইন নেসাব ফরিমাণ অনর ফরে 1 বছর অতিবাহিত অওয়া ফরে। তই ইন তারফর দি ফেলা ফরে 40 ভাগর এক ভাগ। কিন্তু মানুষ অক্কলে রমজানত কা দে, ওই সোয়াবর বাকি বেশি অইবার লাই। কিয়ে রমজানত নিজে 1 টিয়া দান গইল্লে 70 টিয়া দানর সোয়াব। এতল্লাই অনে যদি জাকাতও রমজানত আদায় গরি ফেলন দে, তইলে 1 টিয়ায় 70 টিয়া, 1000 টিয়ায় 70,000 টিয়ার সোয়াব। এতল্লাই রমজানত নিজে অনর হাজতে আসলিয়া, অনর প্রয়োজনীয় জিনিস যিন আছে, ইন ছাড়া আরগিন বেগ্গিন, মানে হিসাব গরি হদ্দুর এইয়ের, ইনত হদ্দুর জাকাত এইয়ের, ইন সুন্দর গরি হিসাব গরি জাকাত আদায় গরি ফেলন। কিয়া? অনে যদি জাকাত আদায় ন গরন দে, অনর মাল ইন অইন্য মিক্কাদি আল্লাহ তাআলা লই যাইবোই। হয়তো ব্যবসাত নিজে হনো মিক্কাদি মেরি হাই যাইবান গই, হয়তো বউ ফুয়ার নিজে হনো কিয়ার আল্লায় অসুখ দিয়েনে হাসপাতালর ফিছে ফিছে দুঁইত্তে দুঁইত্তে লই যাইবোই, অথবা দোয়ান ফুরি যাইবোই, হনো এক্কান দি লই যাইবোই, আল্লার যিন সম্পদ ইন আল্লায় লই যাইবোই। এতল্লাই অনে যদি জাকাত দি ফেলন দে, অনর মাল ফবিত্র অই যাইবোই। তইলে মাল যেত্তে ফবিত্র অইবো, মালত নিজে বরকত অইবো, মাল বাড়াতে থাকিবো। এতল্লাই জাকাত আদায় গরি ফেলাইবান। এই রমজান মাসত নিজে আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বর্ণনা গরেদ্দে, হদ্দে এই রমজান মাসত নিজে আঁর উম্মতল্লা ফাঁচ্চান বৈশিষ্ট্য বেশি। ইন অইন্য হনো কিয়ল্লা ন আছিল। হদ্দে কি কি? 1 নম্বরত আঁর উম্মত অক্কল যারা রোজা থাকিবো, হদ্দে ইতারার মুখর যে দুর্গন্ধ আছে, এই দুর্গন্ধ ইবা আল্লার হাঁছে মেশকে আম্বরত্তুন বারা বেশি খুশবু। ইয়ান তো উগ্গুয়া মসলা। বউত কিয়ে বউত ডইল্লা হয়, হদ্দে রমজান রোজা থাকিয়েনে হুজুরে হইয়ে দে না নে, মুখর দুর্গন্ধ আল্লার হাঁছে বেশি প্রিয়, মিসওয়াক কা গরর, মিসওয়াক ন গরিগো। নয়, মিসওয়াক অইলদে কি ফাঁচ ওয়াক্ত নামাজর লাই কি সুন্নত। আর গালর দুর্গন্ধ ইবা হনো দাঁতত্তুন আইয়ে দে নয়। গালর দুর্গন্ধ ইবা আইয়ে দে অইলদে কি যেত্তে নাকি ফেট হালি অই যাগই, তারফরে আইয়ে দে গালর দুর্গন্ধ। তইলে গালর দুর্গন্ধর লাই দাঁতর লাই সম্পর্ক নয়। মিসওয়াক গরা ফরে দে দাঁতর লাই। তবে সতর্কর সহিত গরা ফরিবো, যাতে ভিতরে কিছু ন যায়। মিসওয়াক গইল্লে সুন্নত, মিসওয়াক গরিত ফারিবান, রোজার লাই হনো সমস্যা ন অইবো। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হদ্দে, আঁর উম্মতর মানুষ অক্কলর লাই ফাঁচ্চান বৈশিষ্ট্য। কি কি? হদ্দে 1 নম্বর অইলদে কি, রোজাদার মানুষ অক্কলর মুখর দুর্গন্ধ আঁর হাঁছে মেশকে আম্বরত্তুন বারা বেশি প্রিয়। 2 নম্বর, হদ্দে আঁর উম্মত অক্কলর নিজে যারা রোজা রাখিবো, হদ্দে তারার লাই আসমানর ফাকি, সাগরর মাছ ফইয্যন্ত সব সময় দোয়া গরাত থাকিবো। যেত্তে লতি সেহারি হঅন অইতে ইফতার গরন ফইয্যন্ত ইতারা সব সময় রোজাদার ব্যক্তির লাই দোয়া গরাত থাকে। 3 নম্বর বৈশিষ্ট্য অইলদে কি, রোজাদার ব্যক্তির লাই প্রতিদিন বলে জান্নাতনানরে নতুন গরি সাজাইবো, জান্নাতরে নতুন গরি সাজাইবো। 4 নম্বরত নিজে অইলদে কি, রোজাদার ব্যক্তি অক্কলর বদলা দিবো দে বলে শেষ দিন, রোজার যেদিন শেষ অইবো এদিন বলে আল্লায় বদলা দিবো। আল্লার রোজার বদলা কি হইয়ে? এদুন, এদিগিন, এদিন ইন কিছু ন হয়। আল্লাহ হদ্দে রোজা আঁর লাই, রোজার বদলা আঁই নিজে, রোজার বদলা আঁই নিজে। একদিন বলে বাদশা উগ্গুয়া বলে নিজর সাত্তো বিবিরে ডাহিয়েনে হয়, হদ্দে উয়া আঁই এডে সাত জাগাত নিজে সাত্তো স্বর্ণর খনি রাইক্কি, তোঁয়ারা যাত্তুন যে যিবা ধরিত ফারো, ইবা তোঁয়ার। বিবি অক্কল বলে দুঁরি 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 যাইয়েনে ছজনে ছউয়া ধরি ফেলাইয়ে, ছোডো বিবি যিবা আছে, ইবা বলে যাইয়েনে ধরি গিয়ে দে বাদশারে। ধরি গিয়ে দে বাদশারে। তই বিবি আর ছউয়া বেগ্গুনে বলে আঁসে, চাইয়ে হইল্লে বেকুব। যার নাম, ইবার নাম বেকুব আর কি আছে নে? ইবা এব্বারে বেকুব ফাল্লাই। তই বাদশায় হদ্দে, হদ্দে উয়া বেগ্গুনে এক একজনে এক এক স্বর্ণর গাট্টি ধরি ফেলাইয়ে, তুঁই গাট্টি ন ধরি আঁরে কা ধরি গিয়ো? হদ্দে ইতারা তো গাট্টি ধরি গিয়ে দে গাট্টি ফাইয়ে দে না। আঁই তো ধরি গিয়ে দে বাদশারে, বাদশারে ধরি গি মানে আঁই বাদশারে ফাইয়ি দে। এতল্লাই আল্লায় নিজে হদ্দে, হদ্দে রোজা আঁর লাই, রোজা আঁর লাই। আচ্ছা, রোজা যদি আল্লার লাই ন অইয়েনে অইন্য হনো কিয়র লাই অইতো দে অয়, অনে ঘরর দরজা বাঁধিয়েনে ভিতরে যদি অনে ইফতার গরি ফেলন দে, হনো কিয়ে দেখিবো নে? ফানির নিজে ডুব মারিয়েনে ফানি হাই ফেলিলে হনো কিয়ে দেখিবো নে? রোজা যদি সরকারর লাই অইতো দে অয়, সরকারে যদি ফতি বন্দার ফিছে ফিছে, ফতি মানুষর ফিছে ফিছে উগ্গুয়া উগ্গুয়া ফুলিশ দিতো দে অয়, ফুলিশ ইতার নাক ফাড়িয়েনে দুইয়ান তিন্নান গরি ন ফেলাইতো নে? বাংলাদেশর মানুষরে হানা দিয়ানে হনোদিন কন্ট্রোল গরিত ন ফারে। কিন্তু এই রমজান মাসত নিজে হঁত্তে ফজরর আগদ্দি হানা হাইয়ে দে, আবার হঁত্তে মাগরিব ফইয্যন্ত ইফতার সামনে লইয়েনে বই থাইক্কে দে, এক্কেবারে সুন্দর সুন্দর ইফতার সামনে, কিন্তু হনো বন্দায় গালত ন দের দে কিয়ল্লাই? একমাত্র আল্লাহরে ডরাইয়েনে। তইলে আল্লায় হদ্দে রোজা আঁল্লাই, তইলে রোজার বদলা আঁই হনো কিছু ন দিতাম, আঁই নিজেই রোজার বদলা। হালিয়া কিয়ামতর ময়দানত নিজে রোজাদার অক্কলে আল্লাহর স্পেশাল ভাবে আরশর নিচে ছায়া দিবো। এতল্লাই রোজা ন ছাড়িবান। রমজান মাসর রোজা ছাড়ন মানে তান্নান ফাড়া কুয়াইল্যা দুনিয়ার নিচে আর কিয়া নাই। কিয়া? রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলে একদিন ঘুম যার। ঘুম যাত্তে দূরত নিজে বলে, হঠাৎ নিজে ঘুমর মইধ্যে স্বপ্নর মইধ্যে দুয়া ফেরেস্তা আইস্যে, আইয়েনে বলে একজন ইয়ান চাই ধরগে, আরেকজন ইয়ান চাই ধরগে। ধরিয়েনে বলে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আস্তে গরি বোয়াইয়ে। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একদিন রাতিয়া রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কামরা মুবারকত নিজে ঘুম যার। হঠাৎ নিজে দুয়া ফেরেস্তা আইয়েনে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দুই জানু চাই ধরগে, ধরিয়েনে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে বোয়া গরাইয়ে, বোয়া গরাইয়েনে আস্তে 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 দাঁড়া গরাইয়ে, দাঁড়া গরানোর ফরে আস্তে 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 আঁড়াই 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 লই যাই, লই যাই, লই যাইতে লই যাইতে এক্কান ফাআরর হাঁসাত নিজে লই যাইয়ে, লই যানর ফরে ওই ব্যক্তি ফেরেস্তা দুনুয়ায় হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে এবার ফাআরর উঅরদি উঢন। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, আঁই ফাআরত উঢিত ফাইত্তাম নয়। ফেরেস্তা অক্কলে হদ্দে, ইয়া রাসূলুল্লাহ, অনে ন ডরাইয়ন, আঁরা অনরে সহযোগিতা গরিগ্যুম। ফেরেস্তা অক্কলে সহযোগিতা গরি আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ফাআরত নিজে লই যাইয়ে, লই যাইয়েনে ফাআরর যিয়ান একবারে উচর সমান জাগাত নিজে যেত্তে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম গেইয়ে, সাথে সাথে বলে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হান মুবারকত নিজে এন এন কঠিন কঠিন হুদুন আওয়াজ আইয়ের দে, আওয়াজ, চিক্কারর আওয়াজ। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলে ফেরেস্তা অক্কলত্তু ফুছার গরের দে, ও ফেরেস্তা, ইন কিয়র আওয়াজ? আঁর হানত নিজে এইয়ের দে, আঁই সইজ্য গরিত ন ফারির। হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইন অইলদে কি জাহান্নামর মানুষ অক্কলরে শাস্তি দিনর আওয়াজ। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জানু মুবারক ধরিয়েনে বলে আবার সামনে লই যাইত আছে। যাইতে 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 হদ্দুর যাইয়েনে দেহে দে, হদুন মানুষরে ঠেঙরে উঅর মিক্কা বাঁধি, কল্লারে নিচর মিক্কা দিয়েনে মানুষ বেরগিয়ার, ফেরেস্তা অক্কলে বেরগিয়ার। ইয়ান দেখি রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ডরাই গিয়ই, ভয় ফাই গিয়ই। সাথে সাথে ফেরেস্তা অক্কলে ডাক মারি হদ্দে, ও ফেরেস্তা উন হারা, ইতারারে এন গরি কিয়ল্লা শাস্তি দেদ্দে? ফেরেস্তা অক্কলে বলে ডাক মারি হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, হদ্দে ইতারা অইলদে কি দুনিয়ার নিজে যেই সমস্ত মানুষ অক্কল রমজান শরীফ ফাইয়েনে, রমজান মাস ফাইয়েনে রোজা ন রাহে, অথবা রোজা তাহিয়েনে ভাঙি দিয়ে, হদ্দে ইতারার শাস্তি অইলদে কি এই যে কিয়ামত ফইয্যন্ত ঠেঙরে উঅর মিক্কা তুলি, আর সারা শরীর নিজে বেরগিয়ার দে, গালর দুই সাইডদ্দি রক্ত বাই বাই ফরি যারগই। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এন মাস, পবিত্র মাস, অনত্তুন শক্তি তাহন শক্ত, অনত্তুন বলও আছে, অনত্তুন শক্তিও আছে। কিয়ল্লাই সুন সুন রোজা উন ছাড়ি দিবা? অনে যদি রোজা, যদি রমজানর রোজা উগ্গা ছাড়ি দন দে, এই রোজা ইবা যদি অনে আজীবন ভর রাহিলেও রমজানর উগ্গা রোজার সমান ন অইবো। এতল্লাই অনে আঁড়িত ফাইত্যে, হ্যাঁ, এন হনো বিয়ারাম সাদি অই গিয়ে, যিন অনে রোজা তাহিত ন ফারন, ডাক্তরে হইয়ে তোঁয়াত্তুন ডেইলি তিনবার ওষুধ হা ফরিবো, ন হাইলে তোঁয়ার অসুখ বাড়ি যাইবো। হ্যাঁ, এত্তে রোজা ন তাহন। ফরদ্দিন কাজা দিত ফারিবান, সমস্যা নাই। এনে ইচ্ছাকৃতভাবে অনে যদি রোজা ন তাহন দয়, অথবা রোজা তাহিয়েনে ভাঙি দন দয়, তইলে অনল্লা শাস্তি, যেই রোজার বদলা স্বয়ং আল্লাহ, অন্য কিছু নয়। এত হাজার নেকি দিবো, এত লক্ষ নেকি দিবো, এতদিন আমলর সওয়াব দিবো, এইল্লা কিছু ন হয়। রোজার বদলা স্বয়ং আল্লাহ। তইলে যেই জিনিসর সওয়াবর বদলা স্বয়ং আল্লাহ, এই জিনিস যদি অনে ইচ্ছাকৃতভাবে ন তাহন দয়, ইয়ানর আজাব হইল্লা অইবো ফাল্লাই। এতল্লাই আঁড়িত ফাইত্যে রোজা ন ছাড়িবান, রোজা ন ভাঙিবান, রোজা তাহিবান। আর রোজাল্লাই, রমজান মাসল্লাই, কোরআন শরীফল্লাই বেশি সম্পর্ক, বেশি বেশি কোরআন তেলাওয়াত গরিবান। আর বেশি বেশি আল্লাহর হাঁছে গুনাহ মাফ চাইবান। জমানা ইবা অইলদে কি ফিতনার জমানা। এই জমানাত নিজে নিজরে নিজে এই ধর্মর উঅরদি অটল তাহন, টিকি তাহন খুব কঠিন। এতল্লা আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বর্ণনা গরের এই ধরনর হাদিস, قال رسول الله صلى الله عليه وسلم: يأتي على الناس زمان الصابر فيهم على دينه كالقابض على الجمر، أو كما قال عليه الصلاة والسلام. আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বর্ণনা গরের, يأتي على الناس زمان الصابر فيهم كالقابض على الجمر. হদ্দে আঁর উম্মতর মইধ্যে এন এক্কান জমানা আইবো, আঁর উম্মতর মইধ্যে এন এক্কান সময় আইবো, যে সময়র মইধ্যে আঁর উম্মত অক্কল নিজর ধর্ম ইসলাম ধর্মর উঅর অটল থাহন্নান এন কঠিন অই যাইবো দে। কেন কঠিন অইবো? জ্বলন্ত আগুনর হইলা, লাল টাটকা আগুনর হইলা, নিজর শরীলর, জিন্দা মানুষর শরীলর আতত নিজে রাখিলে যেইল্লা হষ্ট, এত্তুন বারা বেশি হষ্ট অই যাইবো দে শেষ জমানাত নিজে আইয়েনে আঁর উম্মত অক্কলে নিজর ধর্মর উঅর অটল থাহন। কিয়া? হদ্দে এক একজনে এক এক রহম হইবো। কিয়ায় হইবো দে রুজা কিয়ল্লাই থাহা ফদ্দে। হালিয়া কিয়ামতর ময়দানত আল্লায় যদি হয় দে, তোরে আঁই রিজিক দিই, তুই রিজিক ইন ন হাইয়েনে রুজা কিয়ল্লাই থাইক্কস? নাফরমাইন্যা ফেসবুকত নিজে হদ্দে নানে রুজা থাকিলে আল্লাহ নারাজ অইবো। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আল্লাহ আঁরারে ফানা দোক। মানুষ অক্কলর দেমাক যে এত হারাফ অই গিয়ই, ডাইরেক্ট হই ফেলাদ্দে, মিডিয়া অক্কলরে ডাইরেক্ট হই ফেলাদ্দে, হদ্দে রুজা কিয়ল্লাই থাহা ফদ্দে। আল্লায় রিজিক দিয়ে দে হাইবার লাই, রিজিক ইন যদি তুই ন হাইয়েনে রুজা থাহ দে, আল্লায় কিয়ামতর দিন তুই জবাব দিনা। ইতে এন ফাডা কুয়াইল্লা দে, ইতার হতা ইন মানুষ অক্কল আবার বিশ্বাস গরে। কিন্তু কুরআন শরীফর মইধ্যে আল্লায় ডাইরেক্ট অনরার উঅর ফরজ গরি দিয়ে, يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون। আঁই ইমানদার মানুষ অক্কলর লাই রুজারে ফরজ গরি দিই, রুজারে ফরজ গরি দিই। আবার ইতে হদ্দে রুজা থাইলে এনে। এতল্লাই জমানা ইবা অইলদে কি ফিতনার জমানা। এক একজনে মাথাত, একবারে মাথাত ফড়িও থাকিবো, ফরনত জুব্বাও থাকিবো, কুটও থাকিবো, আতত নিজে রুমালও থাকিবো, একবারে শাইখুল হাদিস থাকিবো। কিন্তু অনরে এক এক্কান হই এক এক মিক্কা ফিতনাত লই যাইবো। আঁর যদি সেই 70 টিক্কা, 80 টিক্কা, 50 টিক্কা চইলত নিজে যিবা গম ইবা যদি বাছি হাইবার গিয়ান ইয়ান আঁত্তু থাহে দে, তইলে আঁত্তু গিয়ান ইয়ানও থাহা ফরিবো দে। হন এবাদত গইল্লে আঁই আল্লারে ফাইয়ুম, হন এবাদত গইল্লে আঁর রসুলর তরিকা মতো গরির ফান অইবো, ইয়ানও আঁর গিয়ান দিয়েন আঁত্তুন বাছাই গরি লওয়া ফরিবো। এতল্লাই আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালে এই পবিত্র মাস রমজান মাস, রমজান মাসর পবিত্রতা রক্ষা গরিবার বেগ্গুনরে তৌফিক দান গরুক, এবং বেশি বেশি কুরআন শরীফ তেলাওয়াত গরিবার তৌফিক দান গরুক, গুনাহ মাফ গরিবার তৌফিক দান গরুক, এবং আজিয়াত্তু অইতে নিজরে নিজে প্রতিজ্ঞা গরি লন, নিয়ত গরি লন, আঁই আজি অইতে রোজা শেষ পর্যন্ত প্রতিদিন সকালে 100 বার, বিকালে 100 বার লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ ফরিগম তো ফরিগম, আঁর হাফজিন জিক্কে ইন আল্লাহ উজু গরা ফইত্তো নয়, ইবা ফরিবাল্লা উজু গরা ফইত্তো নয়। অনে যদি ইবা গরন দে, অনে নিজরে নিজে ইয়ান হইত ফারিবান দে, আঁই যেত্তে শেষ অবস্থাত নিঃশ্বাস ত্যাগ গরি গিয়ম, আঁই কলমা ফরি ফরি দুনিয়াত্তুন যাইত ফারিগম, ইমান লইগিনে দুনিয়াত্তুন যাইত ফারিগম। অনে যদি, অনে জীবনভর যদি একবার কলমাও ন ফরন দে, অনে মৃত্যু অবস্থাত অনরে শয়তানে ধোঁকা দিয়েনে অনর মুখত্তুন কলমা বাইর ন গরিবো। অনে যদি ইমান লই দুনিয়াত্তুন যাই ন ফারন দে, 70-80 বছর অনে মুসলমানর দাবি গরিগন দে, ইন হনো হাজত ন আইবো। খালিদিনা ফিহা, আবু জাহিলর মতো আজীবনকে আজীবন জাহান্নামত জ্বলা ফরিবো। এতল্লাই আজিয়াত্তুন অইতে অনে নিজে নিজে নিয়ত গরি লন, অনে ওয়াদা গরি লন, আজিয়া জুমাবার মসজিদত রমজানর প্রথম জুমা, আঁই আজিয়া নিয়ত গরির দে, আজিয়াত্তুন অইতে যিন জিক্কা যাইবো যকগই, সকালে 100 বার, বিকালে 100 বার, আঁই কলমায়ে তৈয়বা ফরিগম, ইস্তেগফার ফরিগম, আল্লাহর হাছে জান্নাত লাভর দোয়া গরিগম, জাহান্নামত্তুন মুক্তির দোয়া গরিগম। আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালে আঁরা বেগ্গুনরে এই মতো আমল গরিবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। যারা সুন্নত ন ফরন, সংক্ষিপ্ত আকারে।